aniga message kuma soo dirin kaagan daleeday marka saas uu kugu soo noqdo qaladkaas dhacay ma lisnaba maxasna wax adiga soo message iguma soo dirin inaan ku heliyo darteed ii sheeg sidaas oo dhan ha u fikiraydo waa qaldan tahay intee laga dhulbilaawahay maxasna إنا كوهليو كونا معاني سوارتا بليز కొంచెం అర్థమైనా కొంచెం కాకపోయినా కొంచెం బెట్టు చూపినా కొంచెం గుడ్డు విప్పినా కొంచెం కసురుకున్నా మరి కొంచెం కొసరి నవ్వినా చూడవచ్చుగా కొంతైనా మాట్లాడవచ్చుగా పోనీ అలగవచ్చుగా పొగడాలంటే అడగవచ్చుగా రెక్కలు లేకపోయినా చుక్కలకే నిన్ను తీసుకెళ్ళనా జన్మలు ఎన్ని మారినా ప్రతి జన్మలు జంటగా నిన్ను చేరనా నీ గుండె గుండిలో నా
గుండె హాయిగా తలదాచుకుంది